ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจารึกของวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ อ่านไปได้อยู่ 13 บรรทัดแล้วนะครับ วันนี้มาเถิงบรรทัดตี้ 14 นะครับ โอเคนะครับ มันเป๋นอันเก๊าเหง้าแห่งภาษาล้านนานะครับ หันก่อ เออ เพราะว่าผมก็เล่าไปหลายเตื้อแล้วเนาะ เออ วันนี้จะย้างเล่าสักวันเนาะ เออ ตั้งแต่สมัยพญามังรายมา เอาเหียหน่อยเนาะ พญามังรายมาตี๋เมืองละปูนเนี่ย อันปี๋ ประมาณปี๋ 18 กว่าๆ นะ มา 18 กว่าๆ มาด้วยอันพญาราม พญางามเมือง โอ้ มาจ้วยกั๋นตี๋ตี้นี่นะ หันก่อ ก็มาปะอันตั๋วหนังสือมอญนะครับ เหียเบ้ออยู่ต๋ามเมืองละปูนเนี่ย บ่าเดี่ยวนี้ฮะ มันเปิ้นไปเก็บไว้อยู่พิพิธภัณฑ์สถานแห่งชาติเมืองละปูนนะครับ ภาษามอญ ครับ พื้นฐานอันคนในละปูนนี่ มันเป๋นคนจาวมอญนะครับ พื้นฐานคนเจียงใหม่นั้นเป๋นคนจาวลัวะนะครับ หันก่อ เออ อันพญามังรายเปิ้นปาเอาไตยวนนะครับ มาปะเจียงแสนว่า มาอยู่ 40-50 หมื่นคนอะ อย่างน้อยๆ นะครับ ผมว่านะ เอามาตี๋เมืองละปูน หันก่อ เออ ก็มาปะอันตั๋วหนังสือนี่เนาะ เสร็จแล้วก็อย่างว่ามาอยู่นี่ได้ 2 ปี๋เนาะ ตี๋อันพญาเบิกแตกไปแล้ว หลังจากนั้นก็อยู่นี่อันไปสร้างเมืองใหม่ แล้วก็บอกว่าเมืองละปูนนี่มันน้อยไป ไปสร้างเมืองอันเหนือ ไปเหนือป๊วะ ไปตางเจียงใหม่ปู๊นอะ ใก้ๆ ป๊วะ เลยสารภีไปหน่อย ประมาณ 15 เถิง 20 กิโลเนี่ย หันก่อ ก็ไปสร้างเวียงกุมกามไว้ตี้หั้น ครับ อยู่หั้นได้ 12 ปี๋นะครับ โอ้ ปี๋ตี้ 12 น้ำท่วมใหญ่นะครับ น้ำท่วมใหญ่ ปะโถ น้ำท่วมจ๋นอยู่กั๋นบ่ได้แล้วครับ โอ้ ท่วมสมัยนั้นนะ มันก็หันนะ เฮาก็หันเนาะ เออ น้ำท่วมใหญ่ มันเมิน มันมีเตื้อนะครับ โอ้โห โอ้ โถ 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 มันสมัยนั้นมันมีหยังเกิ่ง หยังกั้นนะครับ โอ้ โถ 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 โอ้ มันหะ อัน เอาลุล่มไปหมด อันนั้น เวียงกุมกามน่ะ บ่าเดี่ยวมาหันกระซากเลย หันก่อ โธ่ ดินทับถมกั๋น แม่ฮาก ก็เลยย้ายนะครับ ย้ายไปอยู่ตี้ปู๊นนะครับ เออ ไปสร้างเมืองใหม่อยู่ตี้ปู๊น เหมือนเจียงใหม่ปัจจุบันเนี่ย เออ หันก่อ ก็อยู่หั้น อยู่เมินนานเลยมาครับ ก็อันภาษาล้านนายังบ่มีได้แล้วนะครับ หันก่อ หันก่อ ตั้งแต่อันปู๊นอะ ประมาณปี๋ 19 กว่าๆ อันสมัยพญาลิไทแล้วนะครับ เออ ก็พระสมณะเถระเปิ้นก็เอาอันตั๋วนึ่ง อักษรฝักขามของพญารามน่ะ เออ เอามาเผยแพร่ เออ ก็เอาเลยมาสลักไว้อันตี้อันศิลาจารึกไว้วัดพระยืนน่ะ เมืองละปูนน่ะ มา เออ ท่านไปผ่อนะครับ เออ ตั๋วหนังสือฝักขามของอันป้อขุนรามคำแหงน่ะ เออ แถมบ่เมินบ่นานนะครับ 5 ปี๋ 10 ปี๋ก็บ่ฮู้นะครับ มา ก็เลยมาเถิงวัดเจียงมั่นไปนะครับ วัดเจียงมั่นเจียงใหม่ก็ เออ มาสลักหลักศิลาจารึกไว้หั้นแหละนะครับ เออ ก็ไปผ่อนะครับ วัดเจียงมั่น เออ หันก่อ มันเป๋นตั๋วหนังสือฝักขามอะ หันก่อ เออ มันบ่นิยมใจ๊เตื้อนะ ภาคอันตางเหนือของเฮาอะ เออ ก็อย่างว่านะ มันปี๋ 19 กว่าๆ เนาะ ประมาณก๋างๆ ปี๋ ศตวรรษหน่อย อันสมัยอันพญาติโลกราชอะ เปิ้นมีสังคายนาอันพระไตรปิฎกเนาะครับ เออ อัน ก็อย่างว่าเปิ้นก็เอาพวกอักษรพม่าเนาะ บันทึกนะครับ โอ้ เปิ้นยังบ่เอาหนังสืออันนั้น อันฝักขามอะ เปิ้นยังบ่เอา มีรุ่นนั้นมันมาแล้วหรอก ใช่ไหม เปิ้นบ่มีเป๋นตี้นิยมหรอกครับ หันก่อ แล้วเปิ้นยังมาเอาภาษาอันล้านนา อักขระล้านนา กะขะ กะขะงะ มาบันทึกหรอกครับ หันก่อ มันบ่มีหรอกครับ มันไม่บ่เกิดเนี่ย เป๋นลมเป๋นฝนบ่มา ครับ ภาษาล้านนาของเฮานี่มา อันมาอันสลักไว้ครั้งแรกมา เมื่ออันวัดจ๊างก๊ำเมืองน่านเนี่ย เมื่อปี๋ พ.ศ. จุลศักราชนะครับ จุลศักราช 910 นะครับ หันก่อ 910 อัน ก็ปี๋ 2091 นะครับ หันก่อ หันก่อ มันเกิดขึ้นมาแล้ว เอาไปก่อนแล้วครับ ไปก่อน เอาละ ไปก่อนแล้ว ก่อนแล้ว ก่อนแล้ว อันตี้ไหนเนี่ย เออ เดี๋ยวเลื่อนนะ เลื่อนนะ เออ เนี่ย ได้ หันนะ หันนะ ได้ 910 ตั๋ว หันก่อ เนี่ย 910 นะ 910 เนี่ยเป๋นอันจุลศักราชตี้ 910 มันตรงกับอัน พ.ศ. 2091 นะ ตั๋วในปี๋วอกนะครับ ในปี๋วอกนะ ปี๋วอก ปี๋วอกหันก่อ นะ หันก่อ เนี่ย ว่าปี๋เบิก ปี๋เปิก เปิกสัน หันก่อ เปิกสัน เปิกสัน ในเดือน เดือนมาฆะ หันก่อ เดือนมาฆะ หันก่อ ว่าปี๋เปิกสันนะ สันนี่ สันนี่มันก็เดือนเนี่ย ปี๋วอกเนี่ย สัน หันก่อ มันเป๋นปี๋วอกนั่นแหละครับ หันก่อ ก็ปี๋วอกก็คือก๋านนับปี๋ของอันล้านนา อันเปิ้นนับจากอันเป๋นสัตว์อะ เซ็ด ไก๊ ไจ้ เป้า ยี เม้า สี ไส้ สะง้า เม็ด สันเนี่ย เม็ดแล้วก็สันเนี่ยนะ สันนี่ปี๋วอกนะครับ แล้วสะง้า เม็ด สัน แล้วก็เล้านะ เล้า หันก่อ เล้าก็คือไก่นะ ปี๋ไก่ โอเคนะ หันก่อ เนี่ย โอเคนะ หันก่อ อันนี้ก็อ่านไปต๋ามนั้นนะ เม็ดสันในเดือนมาฆะ เนี่ย 10 ค่ำ อันเนี่ย ค่ำ อันเนี่ย พร่ำได้วันเมือง เมืองไก๋ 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 โอเคนะ ก็เนี่ย มันเป๋นภาษาล้านนา รุ่นยุคเก๊าเหง้านะครับ เป๋นเก๊าเหง้า เออ อันมันต่อมาก็มีแถมยุคนึ่งเนาะครับ หันก่อ แถม 50 ปี๋ 100 ปี๋ก็บ่ฮู้อะ เออ ก็อย่างว่ามันก็เกิดอันภาษาล้านนาอันเกิดขึ้นมาแถม หันก่อ เนี่ย หันก่อ เปิ้นเอามา มันก็พัฒนามาเป๋นอันรุ่นเนี้ย รุ่นเนี้ย มันรุ่นตี้เปิ้นเอามาเขียนอันแต๊แป๊บยาน่ะ เนี่ย ไม้เก๋เนี่ย ไม้เก๋ แฮด แฮดเข้าเยิง หันก่อ อก อกตกใจ๋ อันนี้มันใจ้ตกไม้ซัดไป ปาก ปักเฮ่ง โคเฮ่ง ฮัก ฝ้าย ฮักผัก หันก่อ โอเคนะครับ โอเคนะครับ อันนี้มันเป๋นผักตี้รุ่นตี้ยังบ่มีอัน รุ่น 400 500 ปี๋เหมือนกั๋นนะ 400 ปี๋อันนั้นเนาะ เพราะว่ามันรุ่นนี้ยังบ่มีไม้เยาะไม้ขอจ๊างนะครับ มันจะมีมา ไม้เยาะไม้ขอจ๊างมากั๋นนี่ รุ่นนี้ รุ่นนี้ครับ หันก่อ ฝรั่งมาค้า เปิ้นมาก๊าไม้ตี้เมืองเหนือเนี่ย หันก่อ เมืองเหนือเปิ้นก็จ๋ำเป๋นนะครับ เปิ้นมีบริษัทบอร์เนียวแล้วครับ บอร์เนียวพม่า เบอร์มา เปิ้นจ๋ำเป๋นจะต้องทำสัญญากับอันเจ้าหลวงเจียงใหม่ เจ้าหลวงอัน เจ้าเมืองแป้ เมืองน่าน เมืองเจียงใหม่นะ หันก่อ หันก่อ เปิ้นจะเอาภาษาอังกฤษนั้นมาหื้ออัน เอาคนล้านนาเซ็นน่ะ บ่ฮู้เรื่องแล้วครับ สมัยนั้น โอ้โห หมูสักตั๋ว จะหมูสักแดงอะ เปิ้นก็เลยจ๋ำเป๋นออกไปเฮียนภาษาล้านนามาก็แกะเป๋นตั๋วพิมพ์แล้วก่อน อันนี้เป๋นตั๋วพิมพ์แล้วก่อนเนี่ย แกะโดย โทษที แกะเป๋นตั๋วพิมพ์ สร้างโฮงพิมพ์มานะครับ หันก่อ ตั้งโฮงพิมพ์มา ส่วนนึ่งเปิ้นก็เอาไปทำสัญญาเนาะ เอาไปพิมพ์ ไปทำสัญญา ส่วนนึ่งเปิ้นก็เอาอัน เอามาอันเนี่ย บันทึก เขียนอันค่าวจ๊อย ล้านนา อันซอ อันหยังสะปะสะเปะนั่นน่ะ ตี้มันอันเป๋นตั๋วหนังสือเมืองตี้เขียนมาน่ะ เปิ้นก็เลยพิมพ์เป๋นเล่ม เป๋นเล่ม เป๋นเล่ม เนี่ย หันก่อ หลักฐานมันมีงี้นะครับ หันก่อ ต่อมาเมื่อเปิ้นเลิกอันกิจก๋านอันก๊าไม้ ก๊าไม้นี่เรียบร้อยแล้ว บริษัทบอร์เนียวเปิ้นเลิกไปแล้วนะครับ เปิ้นก็ขายกิจก๋านหื้ออันป้อเลี้ยงเมืองใจ๋นะครับ หันก่อ โฮงพิมพ์น่ะ ขายหื้อป้อเลี้ยงเมืองใจ๋ ป้อเลี้ยงเมืองใจ๋สืบต่อมาแถม 40 50 ปี๋ก่อนนะครับ โอเคนะครับ หันก่อ อันนี้คือประวัติมาเลย หันก่อ เนี่ย มันรุ่นนี้จะมีไม้เยาะไม้ขอจ๊าง หันก่อ นั่ง นั่ง หันก่อ ไม้เยาะ หันก่อ ตั้ง ตั้ง หันก่อ อันนี้ซัดแรกนี่คืออัน ไม้ผัด สัตว์ตี้สองคือไม้ขอจ๊าง เออ ไม้โทน่ะ ไม้เอกไม้โทน่ะ นั่งตั้ง แหม สัตว์มันมีสองสัตว์นะครับ สัตว์แรกมันก็คือไม้ผัด สัตว์สองมันคือไม้ขอจ๊าง เก๊าเหง้า เห็นไหม เก๊าเหง้า เห็นไหม สัตว์นึ่งก็คือทำหน้าตี้เป๋นอันไม้ก๋ำกับเสียงตวย เออ บ่ใจ้ไม้ก๋ำกับเสียง ไม้อันก๋ำกับบ่หื้อมันเป๋นไม้โกบาลีตวย แล้วก็อันเป๋นไม้ผัดตวย สัตว์สองเป๋นไม้โท เนี่ย เหมือนเหง้าเหมือนกั๋น อันเดียวกั๋น เห็นไหม โอเคนะครับ อันนี้ก็คือรุ่นตี้มันมี รุ่นนี้อันไม้ขอจ๊างมันยังบ่มีหัวเตื้อนะครับ เห็นไหม รุ่นมีหัวนี่ก็เริ่มมีประมาณปี๋ 2500 ออกมาเนี่ยก็รุ่นสมัยปัจจุบันเฮาเนี่ย เออ มันก็เริ่มมีหัวมาแล้วก็ไม้เอกไม้โทก็คือไม้เหยาะไม้ขอจ๊างน่ะ โอเคนะครับ อันเนี้ยเริ่มละ มันเป๋นอี้มา วันนี้เฮาจะมาอ่านอันภาษาล้านนา อ่านบรรทัด 14 นะครับ บรรทัด 14 บรรทัด 14 นะครับ เห็นไหม บรรทัด 14 โทษทีนะครับ โทษที แล้วก็บรรทัด 14 แล้วนะครับ บรรทัด 14 เออ 14 โอเคนะครับ บรรทัด 14 ละ บรรทัด 14 เอาละ เอาละ อันนี้ก็ เอาละ เอาละ เริ่มอ่านเลยไหม ไม้แก๋ ตั๋วหะ อันนี้ตั๋วงะนะครับ เนี่ย ตั๋วงะของเปิ้น เห็นไหม เขียนอย่างอี้นะ ว้องมาอย่างงะ บ่าเดี่ยวมันก๋าย เนี่ย ว้องอย่างอี้แล้วมันก๋าย มันเป๋นอย่างอี้เลย ว้องอย่างอี้ เห็นไหม อย่างอี้มันงามกว่า อันนี้มันเป๋นอย่างอี้งะ สมัยนั้น เห็นไหม อันนี้ไม้แก๋ แห แหง อ่านแหง อ่านแห่ง อ่านแห้ง อ่านได้สามเสียงนะครับ อันแล้วแต่อันบริบทนะครับ อันนี้ อ่านตั๋วปะ ปะละโฮง อ่านเป๋นพระ พระนะครับ เห็นไหม พอลอ อ่านเป๋นพระนะครับ เห็นไหม พระ ต๋ามกฎอันใส่ละโฮง เห็นไหม อันนี้ตั๋วปะ ไม้กุ นี่ไม้กุ ตั๋วตะ เห็นไหม ซ้อนตั๋วทะ เห็นไหม นั่น ก็อ่านว่าแห่งพระ ปุทธะนะครับ อันเนี้ยปุทธนะครับ อ่านตั๋วปะก็อ่านเป๋นปุทธ ไม่ใช่พุทธนะครับ ไม่ใช่พุทธะนะครับ เห็นไหม ท่านต้องอ่านว่าเป๋นปุทธนะครับ เห็นไหม แห่งพระ อันเนี้ย ปอ พอลอ ปะ อันเนี้ย เอาพอลอเนี่ย ปะละโฮงเนี่ย อ่านเป๋นตั๋วพอนะครับ เห็นไหม แห่งพระ ปุทธะนะครับ ปุทธะเนี่ย ปุทธนะ ปุทธมันบ่มี สมัยต่อมาเปิ้นเอาละห้ามใส่เนาะ บ่หื้อมันเป๋นออกเสียงทะเนี่ย เออ บ่าเดี่ยวนี้เปิ้นยังออกเป๋นแห่งปุทธะ พระ แห่งพระปุทธะ แห่งพระปุทธะนะครับ ปุทธะ ตั๋วละไม้กู เนี่ยไม้กูเปิ้นนะครับ ตั๋วบะ เห็นไหม ปะ พระ พระปุทธะ ฮูป ฮูปนะครับ เห็นไหม ถ้าเป๋นไทยเป๋นรูป อันสมัยนี้ฮูปนะ ฮูปนะครับ พระปุทธฮูป อันนี้ตั๋ว อันน่ะ ไม้เก๋ ไม้เก๋าใช่ไหม ไม้เก๋าตั๋วจะใช่ไหม มันเป๋นสมัยนี้เปิ้นก็ เปิ้นบ่ได้ใส่ไม้ซัดไม้อะหยังมากำกับหรอก เออ นะ ก็จะเป๋นไม้โกบาลีก็ได้ เออ จะเป๋นมัน เป๋นอันไม้เก๋าก็ได้ เออ อ่านว่าเจ๋า อ่านว่าเจ้า อ่านว่าเจ้า เออ พระปุทธฮูป เจ้า มาเจ้าก็บ่ได้ เจ้าก็บ่ได้ เออ เจ้า เจ้านะครับ เจ้า พระปุทธฮูปเจ้า อันนี้ในนะครับ ไม้ไก่ตั๋วหน้า เห็นไหม อันนี้ในตรงตั๋ว อันนี้ตั๋ววะ ไม้หันอากาศนะครับ เห็นไหม ไม้ผัด ไม้ผัด มันบ่มีไม้ซัดนะครับ รุ่นนี้ มีไม้ซัด มันมีไม้ผัดนะครับ ไม้ผัด เออ เห็นไหม ไม้ผัดก็อย่างเงี้ยนะ ไม้ผัดอะ ไม้ผัดน่ะ ไม้เขียนอันมนๆ แล้วก็มีหัว แล้วก็ตวัดไปล่ะ ไม้สองน้อยปิ้น เออ ตั๋ววะ สะกดด้วยตั๋วดะ ไม้ผัด อ่านว่าวัด วัด วัด เห็นไหม อันตั๋ว อันนี้ตั๋วละนะ เห็นไหม ตั๋วหะ อันตั๋วละ มาซ้อนหะเนี่ยครับ ก๋ายเป๋นตั๋วละนะ ตั๋วละ เห็นไหม อันเปิ้นเอาอันตั๋ววะเนี่ย ไม้กั๋วเนี่ย มันสมัยนั้นเปิ้นบ่มีไม้โก่งกับหรอกครับ มีพ่องบ่มีพ่อง มีก็ได้ บ่มีก็ได้ ไม้กั๋วเปิ้นนะครับเนี่ย เปิ้นเอาตั๋ววะไว้ตังบนนะ เอาตั๋วงะไว้ตังลุ่ม หันก่อ เนี่ย เนี่ย หันก่อ อย่างนี้ อย่างนี้นะครับ อย่างนี้นะ วัดหลวงนะครับ ในวัดหลวง ในวัดหลวงนะครับ โอเคนะครับ ในวัดหลวงนะครับ อันนี้ตรงตั๋วหน่อย ตั๋วกะ ก้ำ ตั๋วละ หันก่อ ไม้ก๋า ตั๋วงะ หันก่อ อ่านว่าก๋าง ก๋าง บ่ใจ้ก๋างนะครับ บ่ต้องไปลั่นลิ้นนะครับ เปิ้นเอามาก้ำสมัยนั้นแล้ว เปิ้นบ่ออกเสียงครับ เปิ้นบ่ออกเสียง ในวัด วัดหลวงก๋าง ในวัด วัดหลวง หลวงก๋าง หลวงก๋างนะครับ หันก่อ ตั๋ววะ อันนี้ตั๋วหางยะ หันก่อ สะกดด้วยงอ งะ เวียง อันนี้ตรงตั๋วนะครับ อันนี้สมัยนั้นมันมีอะไรไหม ไม้เกี่ย หันก่อ สะกดด้วยตั๋วงะ เปิ้นก็ตัดไม้เกี่ยแล้วก็เวียงนะ เวียง หันก่อ เวียง เวียง โอเคนะครับ อันนี้อ่านง่ายนะ เราอ่านเวียง อันนี้เริ่มเป๋นภาษาจาวบ้านมาพ่องละ แล้วก็ตั๋วตะ อันนี้ไม้กี่นะครับ ไม้กี่นะครับ เนี่ย ไม้กี่ก็คือไม้กิ แล้วเอาไม้สองน้อยตวัดไว้ตรงก๋างหั้น เนี่ย ไม้กี่นะครับ เนี่ย ตั๋วตะ ไม้กี่นะ อ่านว่าตี้ อ่านว่าตี้ อ่านว่าตี้นะครับ สามเสียงนะ ในเวียงตี้นะครับ เสียงโทนะครับ เสียงโทไทย โทษที ตั๋วนะ ไม้กี่เหมือนกั๋น เนี่ย ไม้กี่ ไม้กี่ ตั๋วนะ ไม้กี่ อ่านว่านี อ่านว่านี อ่านว่านี่ อ่านว่านี้ เออ ก๋างเวียงตี้นี้นะครับ ตี้นี่ เออ ตี้นี่มาแล้ว มันต้องตั๋วนะนะ นี่ เออ อันนี้ นี่นะครับ นี่ก็บ่ได้ อันนี้ นี้ดีกว่า ก๋างเวียงตี้นี้นะ ตี้นี้ อันนี้ตั๋วอะ ไม้ผัดนะ ไม้ผัด เออ เนี่ย ไม้ผัดนะครับ บ่ใจ้ไม้ซัดนะครับ หางนะ อัน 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 อันหยัง อันนี้ตั๋วไม้เก๋ ตั๋วปะ ปะป้อม ปะป้อม เออ ไอ้ตั๋วงะตังบนมันอยู่ตังบน มันบ่เกี่ยว เออ ไม้เก๋ ตั๋วปะป้อม หางนะ เนี่ย หางนะ อ่านว่าเป๋น อันเป๋น แล้วก็อันเป๋น บ่ใจ้อันเบนนะ อันเบน เอาละ เอาไปอ่านละ ไปอ่านละ เออ โอ้ อะหยังมา เออ อันนี้มัน อ่ะ ปล่อยมัน เดี๋ยวอยู่นะ เอาละ เอาละ อ่าน โอ้ อะหยังขึ้นมายับๆ เอาละ เอามาอ่าน อ่าน อ่าน อันนี้เอาภาษาไทยมาเขียนเป๋นอันสำเนียงไตยวนเจียงใหม่นะครับ อ่านแบบสำเนียงไตยวนเจียงใหม่นะครับ เอามาอ่านว่า แห่งพระ แห่งว่าพระพุทธ พุทธะนะ แห่งพระพุทธะ แห่งพุทธะ ทะฮูปนะครับ ทะฮูป แห่งพุทธะฮูป ฮูป ฮูปเจ้า ฮูปเจ้า ในวัดนะ ในวัด ในวัดนะ ในวัด ในวัดหลวงนะ ในวัดหลวงก๋าง ก๋าง ก๋างเวียง ตี้นี้อันเป๋น อันเป๋น อันเป๋น ครับ ลองอ่านรวดๆ ลอง แห่งพระพุทธรูปเจ้าในวัดหลวงก๋าง เวียงตี้นี้อันเป๋น เอาละครับ ขอหื้อต้านไปศึกษา ไปหัดอ่านเอานะครับ เออ ผมก็แนะนำมันได้เต้าอี้นะครับ ครับ มันภาษาล้านนาเก๊าเงามันเป๋นอี้นะครับ มันก็พลิกแพลงกั๋นไปรุ่นแถม แต่แป๊บยานะครับ เริ่มไปเป๋นภาษาจาวบ้านก็เปลี่ยนกั๋นไปนะครับ เป๋นไม้กี่ก๋ายเป๋นไม้กือไปแล้ว หันก่อ อันเนี้ย หันก่อ ไม้กี่อันเนี้ย อันเนี้ย เนี่ย ไม้กี่อันเนี้ย อันนี้มันเป๋น รุ่นนี้มันเป๋นไม้กี่นะ หันก่อ แถมรุ่นแต่แป๊บยามันเป๋นไม้กือไปแล้ว เออ อันนี้แถมอัน เออ เนี่ย เออ อันนี้อันนี่มัน เออ ไม้ผัดเนอะ เออ โทษที เออ อัน อัน เออ มันเป๋นไม้ผัด บ่ใจ้ไม้ซัด เออ เออ อัน อัน เออ โทษที เออ อัน เดี๋ยวไปหาก่อน อันนี่มันเป๋นไม้ซัดเน่อ เออ โอเค เออ เอาละ มันเป๋นอัน เออ มันเป๋นไม้ผัด ไม้ผัด บ่ใจ้ไม้ซัด เออ ผัด อัน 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 เออ หันก่อ อันเป๋น อันเป๋น อันปุ้นลอ อันนี้วัด วัด วัด วัดนี่ก็อันไม้ผัด หันก่อ ไม้ผัด เออ โอเคนะครับ เอาละ ต้านก็ไปหันอ่านเอาเน่อครับ ผมก็ขอบรรยายเพียงแค่นี้ก่อนนะครับ